그냥 풀에 넣어서. 나는 이제 그렇게 할까 생각을 하고. 그러면 5cm. 근데 그렇게 해. 그리고 침대를 침대를 안 주고 나서 띄우면 다리가 침대에 가까이 나오잖아. 그것도 많이 안 나와서 끝으로 하잖아. 보통 침대를 끝에다 놓으면 얘가 내려오는 그 사이사이에다 이러는 거고. 아, 식상에 그 사이사이에다 진짜로 세우고 있다. 그래? 근데 쪽에 설치가 있어. 그래서 앞에다 놓고 침대 쪽에다 놓는데 솔직히 그러니까 이렇게 눕히는 것보다 이렇게 세울 수 있으면 세우고 싶어. 그럼 공간이 더 나으니까. 근데 이 높이가 어떨지를 모르겠어. 그래서 이거 무슨 말이야? 이거 모니터 저 넣을 거야? 박스 이렇게 넣어? 여기 앉아. 그렇게 싸가지고. 여기 나가서 저 위로 좀 올려보자. 탑재로 갔다. 이거 하나. 열시.
어?